10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัต รัตนสิริ วัดหริการามสันมณะ ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายในวันพุธ เวลาตี 4 เถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 2 เดือนกรกฎาคม พุทธศักราช 2568 วันนี้เฮาก็ได้มีบุญได้มาปะกั๋นละเนาะ ศรัทธาญาติโยม หลังจากตี้ปุ๊ดแล้วบ่ได้มาปะกั๋นสักกำ เพราะว่าตี้ตางวัดอาตมาภาพได้มีพิธีก๋านพุทธาภิเษกอบรมสมโภชภาษาฮูปเจ้าพุทธปิมปา เลยบ่ได้มาเข้ารายก๋านสักกำ ก็เลยได้คืนเวลาหื้อกับสถานีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วปุ๊ดนี้ก็ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก่อนตี้จะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้น เฮามาย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยม มาย้อมจิตย้อมใจ๋กั๋นก่อน จะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแป้ตังปืน ตานะปารมีหื้อเป๋นผืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีหื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีหื้อแวดระวังดี เป๋นไม้ไต้ขันติปารมีก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเปรตทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้างแตกตี้ฟอง หน้านองนานนอกกลายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะท้านพระพุทธังเลยจุ่งมาผายโผดจุ่งอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จ้างฮ้ายขายค้าจ้างงาทรัพย์ดิน ป๊นน้ำนาตีลงพัดผายคอ จ้างพายหักตบเต้าพญามารร้องเอาเอาปูนกั๋ว กับยอมือขึ้นตนหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืน จักมาเสมอเหมือนดังฝนแสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ว่าพระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ย้อมจิตย้อมใจ๋ เปื้อตี้จะได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา ต่อไปก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา สุวัตตกุมารเขียวสองมอน วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม ผูกถ้วนห้าเน่อ ศรัทธาญาติโยม ผูกถ้วนตี้ห้า เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจะปะริจเฉท ลำดับธรรมเตสนา มันรอดถูกถ้วนห้า อันจักเตสนาไปไปหน้านี้เต๊อะ อัฏฐะ ในกาละนั้นเล่า ปู๋จาส่วนเฒ่าก็มาปองเอาก๋างบ่วงเหย้า ฮับไว้ในสวนลูกไม้ใหญ่ๆ ใส่สายไหมหน่องไว้ เอาซ่อนสุกไว้ไปใน ใส่หื้อนกและเขียวคำมาถูก ใส่สุกซ่อนคุมเครือและเหนือและใต้ตกตี้ในดาวตี้ก๋างสวน ใจ๋มันวนใค่ได้มันก็ลี้อยู่ใต้คุมเครือ ยามนั้นเจ้าบุญลือเขียวอ่อนบอกอ่อนฮู้ในใจ๋ เจ้าก็บินไปตกตี้ มีใจ๋กลี้จมบาน เพราะเมาอาหารและลูกไม้ ไปเซาะไซ้หลายคน บ่ฮู้ว่าคนปาลาใส่บ่วงต๋ำ มาแอ่วพร่ำไปมา ยามนั้นหนอ กุมารกำพร้าก็ลงแอ่วล่ากลางสวน พับตังมวลเกี้ยวจอดไปลอดห้องบ่วงนายพราน เอาตี๋นปานติดใส่ศพมัดไว้ ยามเดียวเจ้าจายเขียวผิวผ่อง บ่ห่อนป๊นจากตางใด เจ้าใส่ใจ๋ไหวปอกเจื้อกลัดรอบกับตี๋น ยินเหลือแรงแต่ไส้เจ้าหนอไท้เขียวคำ ถูกสายดำก้องอยู่ ถูกบ่วงปูดจา ส่วนมันก็มายียวนป๊นปาก ว่านกตั๋วนี้ขี้โลภจังไร จักเอาไปฆ่าปิ้งลาบซาแก๋งกิ๋น ว่ามึงจั้งมากิ๋นครัวสวนกูเล่า มากิ๋นแตงเต้าและแตงลาย จักเอาไปถวายพระบาทมึงนี้ ก็หากอาธรรมปูใจ๋ดำยับได้ บ่ล้างว่าจักได้ตังต๋าย กูจักเอาถวายป้อเจ้า กิ๋นกับข้าววันพูกจันแลก อัฏฐะในกาละนั้น ส่วนว่าปู่เฒ่าปาลาก็ยับเอากุมาราเขียวอ่อนไปลอดห้องเฮือนมัน เมียมันหันหอบได้หากสะใสสุดใจ๋ มีขนใสเหลื่อมส่องเขียวจัดจ้อนดูงาม มันก็มาคะนิงใจ๋ว่า กูจักเอาเมือเวียง ถวายพระบุญเปียงผาบดาวต๋นต้านเต้าผาบปุรี ยามนั้นเจ้าจักได้เป๋นดีเป๋นใหญ่ ถวายหน่อไท้สาวเมืองจันแลก อัฏฐะในกาละนั้นไส้ ตั๋วปู่ใบ้คุยขายเอาจอมองค์จายเขียวอ่อนเข้าสู่ห้องเถิงเวียงไต่ตังเปียงเตียวกว่าจากป่าไม้เถิงเวียง ลอดมนเตียนผาสาทคุมเจ้าราชหอใจ๋ตี้จอมใจ๋ลูกเต้าในของราชหอนาง ยามนั้นสมคิงบางน้อยนาฏหันปูกาดเข้ามา นางจันตาจะตอบว่า ดูราปู่เฒ่าต้านพระสงฆ์เล่ากั๋นสังมาแผวยังตี้เฮาอยู่ ปู่เฒ่าจุ่งไขปันมาตะลา อัฏฐะในกาละเมื่อนั้น ปู่จาส่วนเฒ่าก็กล่าวไขจาว่า ข้าได้นกเขียวคำมาสู่ ลอดตี้อยู่เจ้าต๋นนาง ข้าใส่แหวก๋างมาถูก จึงเอาถวายลูกพญานี้แลนา ข้าเจ้าก็บ่เกยหันปูนอัศจรรย์แต๊ไส้ ข้าบาทไท้นำมาถวายแลนา ตันตาจันตะนักกะเลในกาละนั้น นางนาฏไท้โลกกษัตริย์ก็อุ้มเอาไว้เหนือตัก ราคาก้อยยังเขียวอ่อนน้อยเป๋นโจม นางก็เอาเงิน 200 คือข้าข่อย ปู่จาส่วนมันก็มีใจ๋ยินดีจมจื้น เอานกยื่นถวายนางสมคิงบาง หุ้มออบนางก็ชอบจับใจ๋ เจ้าก็ไต่ไปต๋ามอกนางนาฏ นางก็ซ้ำฮักมากสุดใจ๋ ก็ไปเอายังแตงจริงและแตงลายมาไว้ตังหมากไม้มากหลวงหลาย หมากไม้ใหญ่ก๋องกอก หื้อเจ้าน้อยหน่อเขียวงามเป๋นอาหาร ตุ๊กค่ำเจ๊าบอกหื้อโศกเศร้ากั๋นได้ ไว้หื้อเจ้าผิวใส กิ๋นอิ่มเขียวนกเจ้าจึงสับกิ๋นต๋ามใจ๋ ยินดีมากบ่ไร้ยาก เขสังตุ๊กวันนางหุ้มออบก๋านไต่สอดไปมา เหนือสันขาหน่อไท้ ฮักเจ้าเขียวอ่อนสุดใจ๋ ไต่อกแอวขาอ่อนเข้าซุกซ่อน หิมนมไต่แผ่วลงต๊องน้อย ไต่ไปไขว่เสี้ยงก๋ายา ไต่ไปมาส่องแก้มนาง บอกฮู้แซ้มว่าเป๋นคน หันเป๋นนกและเขียวปากมนนั้นแล้ว ตุ๊กวันเต้าเอาแยงยินกักแป๋ง เขียวอ่อนแล่นเหนือผาซ่อน กาสาเจ้าไต่ไปมา บนหิวอ่อนเจ้าก็ย่อมฮู้ยังความ นางก็มีขนคำเหลื่อมส่อง จึงจักจ่องลงมาเล่นกุมารา ตุ๊กเมื่อบ่ก้ายเบื่อสักยาม ฮักเจ้าต๋นขานวิเศษในต้องเตศ หอใจ๋เอาเจ้าจอมใจ๋ไต่คืน นางก็จื้นจมบานไต่ไปมา จะจ้อนไปหลอดห้องเถิงนม ยามนั้นเขียวปากมนตี๋นญาตินมนางขาดเป๋นฮอย เจ้าก็ยินดีใจ๋มากในใจ๋หากจมดี บ่มีสังเตียมแตกได้ ใจ๋เจ้ากลี้บรรนาย นกเขียวใสและอ่อนได้ไปอยู่ห้อง หอใจ๋บ่ไปไหนละเล่น ก็ฮกวิ่งเต้นเหนือนมจกไปมา บ่ยั้งอยู่ตี้หั้นเมินนาน สะกุโณปิ มะนุสโส สังโฆ ภาสันติ ลำดับธรรมเตสนามาเถิง เขาจักกี้เตสนาว่านางจันตา ก็เอานกและเขียวมาลูบเล่น บ่หลีกเว้นเวลายามนั้นนา ก็หันไหมคำขานวิเศษคำอยู่ในเขตคอ นางก็ว่าไหมสังนอมาคำอยู่ปอมตี้หมู่คนคำ เมื่อปู๋จาส่วนนำมานั้น ใผก็บ่ผ่อจั้นหันใน นางก็บ่ถาม ได้ใส้ผ่อแต๊แลตันตา ในกาละนั้นไส้นางแก่นไท้หน่อจันตา ก็เอานกเขียวมาลูบเล่น บ่หลีกเว้นสักวัน หันยังไหมคำเส้นแลบตี้คอแวบดวงงามเหมือนสังวาลใส บ่เศร้านางหน่อเนาแขวดอัศจรรย์ใจ๋นักหนา นางจันตาก็เอาไหมออกลวดกับเปตเป๋นคน นางก็ฟั่งเล่ร่อนเข้าใส่สุบสอดไว้ในคอ อย่างเก่าก็เป๋นนกแลเขียวเล่าคืนมา นางสังกาอยู่ในใจ๋บ่แล้ว ฮ้องสะแสวอยู่ตังวันว่าต๋าวันเหย สางมานานค่ำพระอาทิตย์พร่ำเหินเมินนานนี้จา นางก็กองต๋าวันตกต่ำลมหลับค่ำไปเข้า ต๋าวันก็เศร้านานค่ำ สังปอยว่านานตกนี้จา นางก็ใค่หกแล่นไปจานจ่องหื้อลงสู่ห้องยุกันทร ใจ๋นางวอนกึ๊ดรอด ใค่หื้อพระอาทิตย์วอดตกไป และญาสุริเย อะตังเกเสตันโตปันสา ในเมื่อพระอาทิตย์ตกต่ำค่ำไปแล้ว นางหน่อแก้วก็จื้นเจยบาด นางนงคานก็ยินดีแต๊เล่า เปื้อจักใค่หันหน้าเจ้าหน่อเขียวงาม ส่วนนางนงคานวิเศษกั๋นคนภักเตศหลับนอน นางก็ไปเอานกเขียวมอน และอ่อนหอบสุกซ่อนลงมา นางจันตาปิดออกยังไหม้ปอกจากคอด ยามนั้นนอนนางก็หันสะหลีสะบอกระเปดนุ่งผ้าเตศลายคำ ปูนอัศจรรย์ใจ๋มาก หรือว่าอินตาเจ้าฟ้าหากหยาดลงมา หรือว่าเป๋นนาการหนักน้ำกระเปดซ้ำเป๋นเขียวจะลือบ่อั้น ก็เป๋นยักษ์เย็นผีป่ากระเปดนามาหาจะลือ บ่อั้นก็เป๋นนกเขียวมาแต่เก๊า ป้อแม่เจ้าหากเป๋นนกแลเขียวอั้นจะลือ ดูราปี้ต๋นเขียวเหย ข้าบ่ห่อนเกยหันปูนอัศจรรย์แต๊เล่า ขอเจ้าบอกไขมาตะลา ข้าจันตาผู้น้องบ่ห่อนได้หันสักเตื้อ ดีหลีตัตตา ดูราปี้เป๋นเจ้า หรือว่าเป๋นเจื้อจาติเหง้าเมืองใด ฮู้ว่าเป๋นเจ้าเสวยเมืองลุ่ม มีหน้าต๋าซุ่มดีงาม น้องจะถามขอป้อบอก อันว่ารอดฮ้องจ๋ำปา นี้ปี้เหยอัฏฐะ ในกาละนั้นเจ้าหน่อจันทร์กุมารก็ตอบนางน้องแก้วว่า ปี้รอดแล้วจอมองค์ เป๋นแต่กรรมเวรและน้องเหย ปี้นี้บ่ใจ้นกแลเขียวคำมาแต่เก๊า บ่ใจ้ยักษ์เฒ่ากิ๋นคน บ่ใจ้ต๋นอินตากายกระเปดนา ปี้บ่ใจ้สัตว์ตั๋วเกียจกล้าหมู่นากา ปี้บ่ใจ้สัตว์ปาลาใจ๋บาป ปี้ก็หากเป๋นมนุษย์สัจจาติดีหลี ย้อนว่าเตจะมีมนต์เปล่ากระเปดเข้าเป๋นเขียว เป๋นนกเขียวบินมารอดนางแก้วยอดจันตา ดูราสายใจ๋เหยน้องฮักปี้ ปี้มาอยู่ตี้นี่ก็เสียดาย เพราะคนตังหลายมายับได้หันแก้วแก่นไท้สายต๋า ฝูงคนมาอยู่เฝ้าข้าปี้เจ้าก็หันได้ เปื้อนมาหมายเจ้าไว้แล้ว ปี้มาหาน้องแก้วอยู่ดอมดายจะแล นางเหยน้องฮักปี้ ปี้มาอยู่ตี้นี่ ก็บ่ได้อยู่ใก้เตียมกั๋น เป๋นสันใดก็บ่แจ้ง ฮู้ว่าน้องแต่งจะได้ ยามนั้นนางจันตาหมายตันตอบว่า น้องก็บ่ประกอบกับด้วยใจ๋ใด บ่มีใผมาเป๋นกู้มาอยู่ร่วมห้อง ขอนางแต่งแต่คิงสมบังเจ้าอ่อนได้มากอมน้องอยู่เรียงหมอน และนาปี้เหยตะตะ ดูราปี้เป๋นเจ้า นางน้องเนาผู้เดียว บ่มีใผเตียวมาสู่ มาอยู่ร่วมห้องนอนแฝงเต้า มีแต่ปี้จอมแปงนอนแฝงร่วมห้องเมินนาน มีแต่สมคิงบางเจ้าอ่อนลัดสู่ห้องมักหา ส่วนตั๋วปี้นี้นาก็เพราะบุพเพสันนิวาส ได้มาถูกบ่วงบาทคนเมือง ได้มาตกเถิงหลอดห้อง จึงได้ปบน้องจื้นบานใจ๋ปี้อาลัยบ่อนแล้ว กะเปดเป๋นนกแก้วแลเขียว ปี้จักเตียวบินมาสู่ต่อตลอดยาวจีวังแลนา ดูราแก้วผิวใสเหยน้องนาฏ กั๋นว่าปี้บ่ได้นางนาฏ มาแฝงมาเตียมแยงฮ่วมพา ปี้บ่อาจว่าจักไปไหน อุปมาสันใดเหมือนต่อแตนใหญ่เล่นหยอกมาเซาะหยอก เล่นจ๋ำกำบ่ยินดีใจ๋เจื้อ อยู่หลังเฮือคนเดียว หวังได้นางต๋าเขียวมาเป๋นกู้ มาเตียมอยู่ย่ำนอน ปี้ว่าสะเหล่บัวตองยังอ่อน ไปหลอดห้องเฮือนเฮา ปี้ก็มาเซาะเซาเซาะไส้ มาหลอดใก้เถิงนาง ปี้มีใจ๋บานบ่ขาดกั๋นบ่ได้ นางน้อยนาฏปี้ก็บ่หนีไปไหน เถิงตั๋วจักต๋ายก็ขอหื้อต๋ายตี้นี่ ได้หันหน้าน้องลวดต๋ายไปก็ยังดีแลนา สุริโย ในเมื่อพระอาทิตย์ใสส่องปื้นจากห้องเขาอยู่กั๋นต๋อนนั้น ก็เอาไหมหมอนมาซุบสอด ขอเจ้ายอดกำเดียวก็กลายเป๋นนกแลเขียวอ่อน นางก็ซ่อนไว้เจยจมบ่มีใผหัน สักผู้ใผบอกฮู้สักคน เจ้าก็อยู่มณฑลแห่งห้องตี้เต๊ดต้องนั่งนอน เพราะว่าสะหลีบัวตองยังอ่อนสองเจ้า ย่อมใจ๋เดียวนางต๋าเขียวบอกกล่าว หื้อพระเฒ่าตังหลาย ใผก็บอกฮู้ว่านางใส่ใจ๋มีกุศล อยู่ในแห่งห้องหอคำแลนา ตันตาดังแรก แต่นั้นนานมานางจันตะเตวีก็ดาตุ๊กเยื่องอันเป๋นเครื่องของกิ๋น ก็แต่งหื้อพวกฝูงญิงฮู้แล้วยินดีรีบเร็วไว บอกหื้อสาวในนางนาฏว่าหื้อสูแต่งเครื่องสะอาดปุญจา หื้อแต่งดาตุ๊กค่ำเจ๊า หื้อดาหมู่ข้าวสองอัน ยังน้ำต้นคำสองลูก นางลูกแม่อย่าเหลือกำกับสะหลง คำสองแก่นอย่าหื้อเปล่าเสียดาย ตุ๊กแลงงายค่ำเจ๊า ตุ๊กค่ำเจ๊าวันงาม หื้อต๋ามกำอย่าได้ล่วงเต๊อะตาตา ในกาละนั้นนางจันตะเตวี เถิงเวลายามค่ำนางก็พร่ำมาดา ถวายกู้จู้ปิยราชสองเจ้า หากจวนกั๋นกิ๋นยังโภชนาหารหลายสิ่ง สองเจ้ายิ่งคะนิงในใจ๋บ่มีภัย จักเตียมแตกได้สองหน่อไต้ โศกสักเสริญใจ๋บ่มีเฟือนแฟน เกียจคร้านบ่ได้อยู่เล่นหลังไปมาแลนา ต๋ามต๋าในกาละนั้นนางจันตะเตวีก็คะนิงใจ๋กึ๊ดไปมาหลายเผ่าเต้า เขาเต้าสังกาว่านางจันตะเตวีนี้นา ก็บ่หอนได้เกยหัน ยามนั้นเมื่อฉันโภชนาขับข้าว ว่าสูแต่งข้าวสองอัน ยังว่าคนใดสอดเนื้อมาอยู่เอื้อไปใน ก็ควรเข้าไปสู่โฮงใจ๋ ใค่กล่าวบอกต้านเต้าผู้ทอนว่าดูรา ป้อพญาเป๋นเจ้า อันว่านางหน่อเนาตังหลาย เข้ามาทูลสารกราบไหว้พระบาทไท้ราชา ว่านางจันตา น้อยนาฏจ๋ำหื้อข้าบาทดาขันข้าวสองขัน ตุ๊กเมื่อบ่หื้อขาดสักเตื้อสักยาม ตู่นางตังหลายมาถวายกราบไหว้ ต๋นต้านไท้องค์คำกล่าวต๋ามกำอันมีเล่า เฮาก็บ่ได้สุขใจ๋จะแล ยามนั้นต๋นราชาธิราชก็ถามนางน้อยนาฏว่า ดูรานางตังหลายเหย ก้อยใจ๊จวนกั๋นมาไหว้ยังกูราชราชา อันว่านางก่อมใจ๋ มาไหว้สาพญาเจ้าต๋นป้อ ว่าข้าน้อยหน่อตังหลายก็บ่หันใผมา แต่เล่าก็หันแต่นกแลเขียวคำ มาอยู่เฝ้าหอนาง บ่มีใผจักขันมาเป๋นกู้เป๋นจู้ แม่จันตาบ่มีใจ๋ได้มาเป๋นกู้เตียมแฝง บ่หันจอมแปงเมืองอื่นอยู่เล่นลื่นกับนางแลนา เนติตังกิญญาสังวัณณนา วิเศษจากห้องเขตสุวัตตะ กุมารเขียวสองมอนผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนา สุวัตตะกุมารเขียวสองมอนผูกถ้วนห้า ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ก็ยังเหลือเวลาอยู่มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาต้านตังหลาย ได้สดับฮับฟังกั๋น แล้วก็จะได้เปิดสายหื้อกับศรัทธาต้านตังหลาย ได้โทรมา อันว่าธรรมสุวัตตะกุมารเขียวสองมอนนี้นี่ ก็ได้ย้อนไปเถิงว่า เจ้าสุวัตตะกุมารเนาะ ได้เอาไหมคำนั่นน่ะ เอามาสุบคอแล้วก็ก๋ายเป๋นนก ก๋ายเป๋นนกบินไปบินมาจ๋นว่าบินไปในสวนอุทยานของพระราชา มีปู่จาสวนเนาะ ได้ดูแลยังสวนอุทยานนั้น ปู่จาสวนก็มาใส่แฮ้วเนาะ มาใส่แฮ้วเพื่อตี้จะได้ดักนก ใส่แฮ้วอยู่ในสวน วันนึ่งก็เจ้าสุวัตตะกุมารซึ่งเป๋นนก เป๋นนกเขียวนี่ ได้ไปถูกแฮ้วของนายพรานเนาะ ของปู่จาสวน ปู่จาสวนก็มาหันว่า โอ้ นกนี่นี่ เป๋นสีเขียวแลออกคำ ก็คือเป๋นสีเขียวออกเหลืองนั่นน่ะเนาะ ถ้าบ้านเฮานี่ก็จะคล้ายๆ นกหงส์หยกนะกะเนาะ เออ มันตึงออกเขียวๆ เหลืองๆ ไว้นี่ นกมีลากา ปู่จาสวนก็ว่า โอ้ นกนี่นี่มันหยังมางาม กันว่างามแล้วเฮาจะเยียะจาใด ก็สมควรตี้จะนำไปขึ้นถวายป้อพญาเป๋นเจ้า หรือว่าไปถวายหื้อพระธิดาอี้เนาะ ไปถวายหื้อพระธิดาเป๋นเจ้า เพื่อตี้จะว่าเฮาจะได้รางวัลรางวัลกา จะได้คุณงามความดีกา กึ๊ดดังอั้นแล้วก็เลยเอานกไป ปิ๊กไปบ้านไปจอง เมียมันหันก็ โอ้ มีความฮัก ศรัทธาญาติโยม มีความฮักยังนกตั๋วนั้น ก็อยากตี้จะเลี้ยงไว้ แต่ว่าผัวนั้นนี่อยากตี้จะนำขึ้นไปถวายพระธิดา ก็เลยต้องต๋ามใจ๋ผัว ศรัทธาญาติโยม ต้องต๋ามใจ๋ผัว ถ้าว่าขัดใจ๋ผัวก็ โอ้ ก็เดี๋ยวก็ต๋าปำอะเนาะ หลังจากนั้นนี่ อยู่มาบ่เมิน ผู้เป๋นผัวก็เลยนำเอานกขึ้นไป เข้าไปในพระราชวังปู๊น ไปหานางจันตะเตวี ซึ่งเป๋นลูก ซึ่งเป๋นอันลูกของเจ้าฟ้ามหากษัตริย์ นางหันในปู่จาสวนนั้นเข้ามาก็เลยถามว่า มีธุระอะหยัง ดั้นด้นเข้ามาเถิงในตี้อยู่ของข้า ปู่จาสวนก็เลยว่า โอ้ ไหว้สาบาทเจ้า ข้านี่นะได้นกเขียวคำนี่ นกเขียวแลคำมาตั๋วนึ่ง มันงาม ข้าก็บ่เกยหันสักเตื้อ ก็เลยได้นำมาถวายพระนางนี่นะ หื้อพระนางได้ผ่อว่าจะเป๋นจาใด เปิงใจ๋ก้ำเปิงใจ๋ กาว่าบ่เปิงใจ๋นี่ ข้านี่ก็จะเอาปิ๊กบ้านปิ๊กจอง กาว่าเปิงใจ๋ ข้าก็จะได้ถวาย นางจันตะเตวีก็มาหันนกเลยก็ โอ้ มีความฮักเสน่หา ศรัทธาญาติโยม เพราะเป๋นนกอันงามเนาะ บ่เกยหันกำเตื้อ ก็เลยฮับเอาไว้ แล้วก็เอาเงินรางวัล เอาหื้อกับปู่จาสวนไป หลังจากตี้ได้นกมาก็นำมาเลี้ยง นำมาดู ศรัทธาญาติโยม นำมาเลี้ยง นำมาดู นกนั้นก็ฮู้กำแหมเนาะ เพราะว่ามันบ่ใจ้เป๋นนกแต๊เนี่ย เป๋นคนน่ะเนาะ ก็เลยไต่อยู่ต๋ามหั้นน่ะ ศรัทธาญาติโยม ไต่อยู่ต๋ามเนื้อ ไต่อยู่ต๋ามตั๋ว บางเตื้อก็หอมแก้ม หันก่อ บางเตื้อก็ไต่เล่นไปเล่นมา นางจันตะเตวีนี่ โอ้ มีความหลงนกอะ ศรัทธาญาติโยม เฮาว่านกนี่ฮู้กำ นกนี่ฮู้กำ ก็เลยได้เลี้ยงไปเลี้ยงมา ผ่อไปผ่อมา ไปหันใส่ไหมคำซุบอยู่ตี้คอ ก็มากึ๊ดว่า โอ้ ปู่จาสวนนี่ ถ้าบ่ได้เอาเจื้อกออกเสี้ยงนี่ มันฮัดคอก็กั๋วนกหายใจ๋บ่ออกกั๋นเนาะ ศรัทธาญาติโยม ก็เลยอยากจะจ้วยนกอะ เอาไหมคำออก พอไหมคำออกมานี่ ศรัทธาญาติโยม นกก็ก๋ายเป๋นเจ้าสุวัตตะกุมาร โอ้ เป๋นฮูปคิงอันงามอะ ใส่ผ้าลายคำแม่นหลวง ปะโต้ หล่ออะเนาะ พระนางจันตะเตวีก็บ่เกยหันป้อจายงามอี้กำเตื้อน่ะ ก็เลยได้มีความเสน่หาฮักกั๋น กั๋นว่าต๋าวันค่ำลงมา นางจันตะเตวีนี่ก็เอาไหมคำออก ก็ไปปะใส่เจ้าสุวัตตะกุมาร อู้จ๋าปราศรัยกั๋นว่า อ้ายนี่เป๋นอันใด เป๋นยักษ์เป๋นผีเป๋นพายอะหยังจาใด หรือว่าเป๋นนกมาตั้งแต่เดิม นี่ถามกั๋นเนาะ เจ้าสุวัตตะกุมารก็ว่า โอ้ มันเป๋นบุพกรรมของอ้าย อ้ายนี่นะ บ่ใจ้ว่าเป๋นนกมาแต่แรก ก็เล่าหื้อฟังอะเนาะ เอ้า ไปปะอันไปพลัดพรากจากบ้านจากเมืองมา ไปปะใส่ยักษ์ แล้วก็ได้ไหมคำนี่ ก็บ่ได้ไหมคำนี่ก็โต้ต๋ายแล้วก็ยักษ์ก็จะขบหัวน่ะ กิ๋นเป๋นตี้เรียบร้อยก่ะ อี้เนาะ โอ้ หื้อนางจันตะเตวีฟัง นางจันตะเตวีก็มีความเสน่หา ต่างคนต่างฮักกั๋นน่ะ ศรัทธาญาติโยม ต่างคนต่างฮักกั๋นหั้นแล้ว ค่ำมาก็เอาไหมคำออก กั๋นว่าเจ๊ามา ก็เอาไหมคำซุบใส่คอ ก็ก๋ายเป๋นนกอย่างเก่า เมินมาเมินมาก็สั่งหื้อนางนาฏสนมตังหลายแต่งดาขันข้าวสองขันตึงวันตึงวันเนาะ นางนาฏสนมตังหลายก็เอะใจ๋อะ กู้เตื้อก็กิ๋นขันเดียว บัดเดี่ยวยังกิ๋นสองขันนี่เนาะ เอ๊ะ ก็ว่าเป๋นจาใด ก็ว่ามีป้อจาย ก็เฮาอยู่ในห้องก็บ่หันกำเตื้อ ก็หันก้านกนั่นน่ะ เอ๊ะ ก็ว่าจะแต่งดาขันข้าวหื้อนกนี่เนาะ กึ๊ดอยู่ในใจ๋อะ ศรัทธาญาติโยม กึ๊ดอยู่ในใจ๋หั้นแล้ว ก็เลยได้นำความนี้ขึ้นไปกราบทูล ไปอู้ไปจ๋ากับป้อพญาเป๋นเจ้า ว่า โอ้ มันแปลกใจ๋นะ มันแปลกใจ๋ว่านางน่ะ นางธิดาเนี่ย สั่งหื้อข้าเจ้าตังหลายเนี่ย แต่งดาขันข้าวหื้ออย่างละสองอัน สองอัน สองอัน ตึงวัน ตึงวัน แล้วเจ้าตังหลายหันก็ว่ามีป้อจายตี้ไหน บ่มีนะ ป้อพญา นี่เนาะ บ่มี บ่มี มีก้านกอยู่หั้นตั๋วเดียว ป้อจายตึงบ่มีหยังอะ ข้าเจ้าตึงเฝ้าตึงกู้วันกู้คืนตึงบ่มี ไม่มีแน่นอน นี่เนาะ เอ๊ะ เขาตังหลายก็มาสังกาใจ๋ ศรัทธาญาติโยม และธรรมก็จบอยู่ตี้เขามีความสังกาใจ๋นั่นน่ะ จะเป๋นจาใดก็คอยติดต๋ามสดับฮับฟัง ในธรรมสุวัตตะกุมารเขียวสองมอน ผูกต้วนหกเนาะ ในวันปุ๊ดหน้า หากว่าบ่ติดธุระบ่ติดกิจตังใด ก็จะได้มาเตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย มาเร็วผ่อเวลา มาเร็วผ่อเวลาก็เหลือเวลาแถม 10 นาที จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย จะได้เปิดสายแล้ว ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตี้ไหนตังใด ก็โทรมาได้เลยเนาะ โทรมาได้เลย ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตี้ไหนตังใด สามารถโทรเข้ามาได้เนาะ โทรเข้ามาฟังคลื่นอะหยังชัดเจนก็ว่าบ่ชัดเจน เป๋นจาใดก็สามารถโทรเข้ามาได้ตี้เบอร์โทรศัพท์ 0865878177 เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร อย่างนี้จะเป๋นเดือนนะก้า บ่ออกอากาศเลยอะ โอ้ วันนั้นเปิ้นก็ออกโล ยังบ่ได้ยินก็ไม่เอาเหรอ เออ ปุดก่อน ปุดแล้ว บ่ได้ฟัง บ่ได้อั้น บ่ได้เข้ารายก๋าน เข้าปุดก่อนปู้นละกะ แต่น่าจะ โอ้ มันเมินไปอะ เออ เมินล้ำไป แล้วไปทางใดอะ เอ๋อเนาะ ได้สบายจ้ะเนี่ย โอ้ มันก๋านหลายห้อมหลายอัน ได้สบายดี ยายจึงบุญอะ สบายดี เจ้า ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ชัดเจนดีลูก มัน อันนี้นี่นะ เออ ให้สบายดีก็ดีกั๋นเนาะ เออ นั่นนะกะ อยู่เป๋นกู้เป๋นกีมกั๋นไป น่าบ่ได้ยินเสียงเลย โอ้ ไปใดเหตุ เออ นั่นกะ เนาะ อันก๋านสะปะก๋าน เจ้า สาธุโมทนา เจ้า นมัสก๋านเจ้า เอาครับ สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อย อุตุลี ฟังบุญญาวาสเนาะแม่เนาะ เจ้า ฟังบุญญาวาส โอ้ ธรรมนี่เข้าใจ๋ดีเนาะ วันพุธหน้านี่ฟังไปก่อนเนาะ รอฟังไว้ก่อน บ่ติดหยัง เจ้า ก็ตึงจะได้มาเตสน์ เจ้า เจ้า เข้าใจ๋ดี ฟังธรรมพวกนี้ม่วนดีเนาะ นกนี่เนาะ อันนะกะ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เจ้า สาธุเจ้า สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ต้านพระครูเน่อ สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า เอาครับ สาธุเจ้า สายต่อไป เจริญปอน เจ้า อ้าว เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว เจดีย์สามยอด ฟังอยู่นี่แต่เจ๊าละต้าน ชัดเจนดีเนาะ โอ้ ดีอกดีใจ๋ ฟังแต่มันจะเจ๊าอยู่ในห้องนอนนี่ โอ้ ฟังไปตวย ครับ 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 ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนา ครับ ไหว้สา บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีทอน เจ้า ฟังต้านอยู่เน่อ ชัดเจนดีเจ้า เจ๊านี้ ชัดเจนดี สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ จากตี้ไหนแม่ แม่สมฤทธิ์ จากน่านเจ้า เอา จากจังหวัดน่าน เจ้า ม่วนดีเนาะ เออ ม่วนดี ฟังแต่ต้นแล้วเนาะแม่เนาะ เจ้า ฟังแต่ต้นมาแล้ว เจ้า ได้ยินชัดเจนดีหอ โอ้ ชัดเจนดี ก็ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอินฟังแดนดินถิ่นล้านนา วันนี้ได้ยินนะเจ้า เอา วันนี้ชัดเจนเนาะแม่อุ๊ยเนาะ เจ้า ตั้งแต่อาการบ่ได้ยินสักหน่อยอะ เออ มันก็มีเป๋นเตื้อ เป๋นเตื้อเนาะ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูอยู่นะเจ้า สาธุโมทนา เจ้า สาธุ สาธุเจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าต้านพระครู แม่เพ็ญ แม่เพ็ญ เจ้า ฟังชัดเจนเด้อ สองสามนี่เด้อ ชัดเจนดีเนาะ เจ้า ต้องจ่ายท่านนั้นพระครูเด้อ สาธุโมทนา เจ้า เอา ฮับสายไป เจริญปอน เจ้า นมัสการเจ้า พระท่านพระครูเจ้า จากตี้ไหน จากบ้านหนองไหว ตำบลแม่แฝกเจ้า แม่นิเวศเจ้า อ๋อ แม่นิเวศ หนองไหว สันทรายบ่นี่เนาะ เจ้า แม่นละ ฟังแต่เจ๊านั่นน่ะเจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูเจ้า สาธุโมทนา ฟังกั๋นไปเรื่อยๆ เด้อ เจ้า ฝนตกก่อเจ้าท่านพระครู โอ้ บ่หันหลายวันแล้วเนาะ อ๋อ แต่ว่าเมื่อค่ำ แป๊กๆ เนี่ย ข้าเจ้าตกหนัก โอ้ อ๋อ อั้น กะ บ้านข้าเจ้าตกหนักกะเจ้า ตางเพศนี่บ่หันสักหน่อย อ๋อ แต่อันดูรายการโทรศัพท์ของท่านอยู่นะเจ้า สาธุโมทนา เจ้า เจ้า ติดต๋ามกั๋นไป เจ้า ตางเฟซบุ๊ก เจ้า เป๋นก๋ำลังใจ๋หื้อท่านเจ้า สาธุ บุญฮักษา เจ้า เจ้า สาธุ สาธุเจ้า อ้าว เข้ามาแถมสายนึ่ง อ้าว จะได้เก้าสาย เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน แม่น้อม บ้านป่าจ๊าง เวียงหนองล่องเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี เสียงแจ๋วดีเจ้า สาธุ โมทนาเน่อ เจ้า สาธุเจ้า สาธุ เอาละ ศรัทธาญาติโยม ขออนุญาตยกหูก่อนเน่อ ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้ว มาสรุปสายก่อนเนาะ สายแรกก็โทรมาจากยายพร ร้องงัวแดง อำเภอสันก๋ำแปง สายตี้สองจากแม่น้อยอุตุดี บ้านไร่นาน้อย จังหวัดลำปาง สายตี้สามจากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้สี่จากแม่สีทร สายตี้ห้าจากแม่สมฤทธิ์ จังหวัดน่าน สายตี้หกจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้เจ็ดจากแม่เพ็ญ ต้าจ๊าง เวียงหนองล่อง สายตี้แปดจากโยมแม่บ้านหนองไหว สันทราย สายตี้เก้าจากแม่น้อม เวียงหนองล่อง บ้านต้าจ๊าง ก็ได้เก้าสายเนาะ วันนี้ก็สาธุอนุโมทนากับทุกเสียงทุกสาย แล้วก็ต้องขอสุมาอภัยตี้บางสายโทรมาแล้วบ่ได้ฮับ เพราะสายมันโย้นกั๋น ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ตี้ได้ถ่ายทอดอยู่ในขณะนี้ ก็สาธุเจ้ารัตนสิริภิกขุเนาะ ก็ได้สามารถเข้ามาฮับชมย้อนหลังได้ ใผตี้ตื่นบ่ตัน หรือว่าอยากจะฟังย้อนหลัง ก็สามารถเข้าไปฟังได้เนาะ ศรัทธาญาติโยมตี้เฟซบุ๊ก เอาละเนาะ วันนี้ก็จะปอสมควรแก่กาละเวลา รายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยอาตมาภาพพระสังฆรักษ์ รัตนสิริ วัดหริการามสันมณะ ก็ได้นำเอารายก๋าน ได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนามาจ๋นเถิงกาละเวลาตี้เฮาจะได้ลากั๋นละเนาะ ศรัทธาญาติโยมจะได้ลากั๋นแล้ว วันปุธมาก็หากว่าบ่ติดกิจบ่ติดธุระตางใด ก็ได้มาปะมาปบกั๋นแถมเนาะ ศรัทธาญาติโยม วันนี้ขอนำเอารายก๋านลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้ก่อนเนาะ ขอความสุขความสวัสดี สิ่งตี้ได้ดีๆ สิ่งตี้มีคุณค่ากับชีวิตก็จุ่งได้มาหื้อศรัทธาญาติโยมได้สมดังความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง Thank you.